তো ঠিক আছে, কিন্তু আতে দি কেমন হাল হামায় ভাই? আতে দি হাল হামায়। আতে দি হাল হামায়, ইটা বিকালে বাড়িত গিয়া বইয়া সুই দিয়া, ওই যে সুই, আচ্ছা, ওটা সুই দিয়া মানে খুলা লাগে। ইস, খুব কষ্ট। ওই 15-20টা। ভাত খাইতে জ্বলে নি? ভাত খাইতে জ্বলে, উলে না, এমনি মরিচ উরিচ লাগলে জ্বলে। ইস, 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 ও, ওটা আর কি। এর লাগি খামরাঙ্গি মরিচ খাওয়া যায় না। হাছা নি? বিলকুল না। আচ্ছা, আচ্ছা। এখন যে ভাই, ওদিন আমরার বড় জন। ও তো তান ওলা ওলা সংসারর বড় আপনে ভাই থোড়া আগাউক্কা। বুঝছেন না নি? এখন তান ডেইলি নতুন কাম শিখিছইন আর কি। আচ্ছা। শিকার বাদে এখন ডেইলি 300-র উপরে রুজি করতে পারে না, সংসার চলে না। আচ্ছা। ভাবির গেছে এখন আচ্ছা ভাই, ভাবির গেছে আপনার খবর কও চাই। নাই। আমার খবর তো বালা, আল্লার মধ্যে কাম করিয়ার। আর নতুন তো শিখিছি, মানে পয়লা তো আতো হাল হামাইয়া, ইটা মানে ডেইলি ডেইলি খুলা লাগে। বাঁশর হাল বহুত কষ্ট করছি, এখন আস্তে আস্তে মানে হ্যাবিট অইয়া। এখন হাজিরা কত পাও ডেইলি? হাজিরা পয়লা তো 200-250 পড়ছে, এখন আল্লায় দিলে মানে 400-500 গিয়া আছে। আজিছে? আছে। পড়ে এখন না নি? Hello guys, welcome to H Vlog। কিতা খবর সারা আছইন নি বলে? আজকু বহুত একটা দুঃখর বিষয়, একদম ইমোশনাল। ই চ্যানেলো, আমার যে এইচ ভ্লগ যে পেজ, ই চ্যানেলো হুরুত থাকি হুরু জিনিস তুলিয়া দেখাইবার লাগি আমি চেষ্টা করমু। আর এখন পর্যন্ত যদি কেউ ফেসবুক পেজো ফলো করছো না, প্লিজ ফলো করিলাও। আর ইউটিউবো যদি দেখরা, ইউটিউবো যদি সাবস্ক্রাইব করছো না, সাবস্ক্রাইব করিলাও। কিতার লাগি ইলা ভিডিও কেউ তুলিয়া ধরে না। আপনাইন্তে আমারে দেখা, একটা ভিডিও দেখাউক্কা যেন ওলা ভিডিও কোনো নিউজ চ্যানেলে তুলিয়া ধরছে, ওলা দোকানর একটা নিউজ চ্যানেলে ধরিয়া ধরছে বা যে কোনো জিনিস। কিন্তু ইতা মানষর দুখ, অউ আপনাইন্তে দেখরা যেতা মানষে কাম কররা, অউ যে দেখরা যেতা মানষে কাম কররা, সারা দিন বাঁশর কাম, আত কাটিয়া তুয়া তুয়া অই যায়, হাল হামায়, কিন্তু ইতা মানষর দুখ কেউ তুলিয়া না। গতিকে আইজ রাইজ আমি আপনাইন্তরে ইতা জিনিস দেখাইবার লাগি পুরা চেষ্টা করমু, যেন হুরুত থাকি হুরু জিনিস, যেগু মানষে জীবনে ইতা এরা মানষর লাগি মানে কুনু জিনিস ভিডিও দেখায় না, এরা মানষে কিতা কষ্ট করে না করে, কিন্তু তারার ভিতরে কত দুখ আইজকু আমি জানবার লাগি, আপনাইন্তরে জানাইবার লাগি চেষ্টা করমু। তে রাইজ, ই যে তরজার দোকান ইখান অইছে জয়নগর, জয়নগর হামাইবার আগে আমবাড়ি রোডর লগে, বুঝছইন না নি? আতর ডাইনে। গতিকে আমি রাইজ আপনাইন্তরে দেখাইবার লাগি চেষ্টা করমু যেন ইনো কামও কিলা অয়, আর এরা মানষর কতখান দুখ আমি দেখাইবার লাগি থুড়া চেষ্টা করমু আপনাইন্তরে। বর্তমানে তারার লগে থুড়া মাতিবার লাগি চেষ্টা করমু, তারার মানে কতখান দুখ বা কিলা কিতা, তারার মানে থুড়া জিনিসটা বুঝি, তারার জীবনো কিলা কষ্ট করইন তারা। ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই, কও। আপনার নাম কিতা ভাই? মোহাম্মদ জয়নাল আবদিন। আচ্ছা, আপনার বাড়ি? সদরগাঁও। আচ্ছা ভাই, আপনাইন্তে যে ইতা যে কাম করইন, কামো ইতা কেমন কষ্ট অয় ভাই? ভাই, ইটা কষ্টর সীমা নাই, কষ্ট আছে। মাত অইলো কামটা করলে মানে যে মানষর বাড়িত গিয়া করতায়, করা লাগে না। ইটা নিজর দোকান হিসাবে নিজর দোকানো করলায়, আর পয়সাটা ডেইলি বিকালে পাওয়া যায়। আচ্ছা। অউ অনো গিয়া মনটা ওলা খুশ অয়। আচ্ছা, বিকালে ভাত করলায়। আচ্ছা, ইখান তো, আচ্ছা, তে এখন মানে ইতা কাম করি আপনারা সুখী নি? বর্তমানে পয়লা তো কষ্ট অইছে, এখন সুখী, মানে কষ্ট তো বিরাট কষ্ট অয়, আরো তো গরম। মাঝে মাঝে সংসার চলে না পয়সা। মাঝে মাঝে সংসার তান চলে না পয়সা, এখন 300 টেকা না নে। আচ্ছা। এখন মাছ লইলে বাদে বেড়া লাগি যায়। আচ্ছা, এখন ইখান ভাই আপনে কতদিন থাকি কররা? আগে কিতা করতা? আমি তো আগে মেঘালয় কয়লার কাম করতাম, কয়লার কাম করতাম। কামর বিষয়ে থুড়া কইবায় নি? আর কয়লার কামর বিষয়ে কইতাম কিতা, ইনো তো আর সেকেন্ড লন্ডন আছে। কলিমা লইয়া পড়িয়া হামাইয়া। ইটা তো আর পড়াও সব সময়। আচ্ছা। আর লন্ডন মানে সেকেন্ড লন্ডন। আচ্ছা। পয়সার গাট্টি, সপ্তাহ বার আইয়ারলে বস্তা দি পয়সা আনা লাগতো, ওলা অইতো। আর ইটা তো এলকু ডেইলি তোমার 300, 400, 500। তে আমি ধরো 600, 700 ফালাইতাম পারি। আচ্ছা, আর কুনুদিন ইতা মানষে ইলা তুমতানোর যে ইতা মানে বাঁশ কামলা যেলা মানুষ, তারারে ধরো তুলিয়া আপনাইন্তরে ভিডিও করবার লাগি কেউ আইছিল? না, না, ভিডিও করবার লাগি তো কেউ আমি আওয়াত আপনারা খুশি না? না, না, খুশি, খুশি, বেজান খুশি। বহুত খুশি। বহুত খুশি। আপনারা আওয়ার বাদে একদম ধন্যবাদ আপনারে। ইলা কেউ আমরা ইলা কুনু মানষে ইলা তুলিয়া ধরছে না। আপনারা বহুত যথেষ্ট করছইন। আচ্ছা, আমার ভিডিও আপনারা দেখইন নি? দেখি, দেখি, তোমার তো কমেন্ট করি, শেয়ার করি। দেখার লগে লগে মানে, কান্দা থাকলে মানে আশা উঠি যায়, বুঝছো না নি? আপনার খোলার লগে লগে যেতু আয় মোটামুটি খালি এইচ ভ্লগ অওয়ার লগে লগে মানে সিরিয়াল হিসাবে আইতে থাকে। কুনু টাইম মাছ ধরা, কুনু টাইম কিতা, মানে কত দূরই দূরই মানে গিয়াও কার্বি আংলং, ইতা বহুত দেখি আমি। আচ্ছা নি? বহুত দেখি। আচ্ছা ভাই। বাড়ির মাইনষে সারাই দেখইন। আচ্ছা, তুমরা বাড়ি সারাই দেখইন? জি অয়, জি অয়। মজা লাগে নি? হায় রে, মজা লাগে, হুরুতায় দেখিয়া আসইন। আচ্ছা, আচ্ছা। মানে দেখো, আমার কামও অইছে দেখো, যেন সারারে আসান এন্টারটেইনমেন্ট করা, বুঝছো না নি? মাঝে মাঝে ইমোশনাল ভিডিও দেই, মাঝে মাঝে মানে কুনু জিনিস, বালা জিনিস অইলে দেই। তে ভাই, মাত অইলো আরেকখান না নি? এখন অউ যে গরমর মাঝে কাম কররায়, যে সময় মেঘর দিন আইবো, ইতা কাম থাকে নি? মেঘর দিন থাকতো না। মেঘর দিন তো আগর কামো লাগি যিমু। হ্যাঁ? আগর কামো বই যিমু। তে রাইজ এখন না বইলে অইতো না, এরার লগে বই, বুঝছইন না নি? যত তুমার বালা খবর থাকো, কিতা করলে অইতো নায়। মাত অইলো অউ যেন এখন বর্তমানে তারা গরমর দিন হিসাবে তারার ইতা কাম আছে, না নি? আছে। যে সময় মেঘর দিন অইযিবো, তখন তো ইতা কাম নাই, তখন তো তারা আগর কাম করইন। তে রাইজ, আমি রিকোয়েস্ট করি আর আপনাইন্তরে সারা তাইন রুয়ার অইন। আমি রুয়ার অই। হ্যাঁ? আমি রুয়ার অই। বারিশা আইলে রুয়াত লাগি গেলাম। আচ্ছা, রুয়া রুয়া চলে নি? রুয়া রুয়া চলে। রুয়ার বেশ দিন নাই তো, 15 দিন, 20 দিন রইলে শেষ। হাছাও নি? আচ্ছা, আচ্ছা। ঘর পাইছো নি ভাই? 32,500। জি, জি, কাইলকেই হামাইছে অ্যাকাউন্টো। ঠিক আছে, ঠিক আছে। আমরা সরকাররে কুনতা কইবায় নি? সরকাররে তো মোদি ডাঙরিয়ারে ধন্যবাদ দিছি। আচ্ছা। হিমন্ত স্যাররে তো হিমন্ত স্যাররে দিছি, কিলা মানে অত বছর অইছে কুনু জিনিস পাইছি না, ঘর এখান পাওয়ায় মানে যথেষ্ট। আরো আছে, অরুণোদয় একটা আছে। আচ্ছা। আমার ঘর আলি। এখন আমরার হিমন্ত স্যাররে, হিমন্ত মামারে কুনতা কইতে চাইবায় নি? হিমন্ত মামারে তো বহুত বালা, মানে এখন যে হিসাবে দেওয়া অর, আচ্ছা। মানে বহুত ধন্যবাদ। আমরা হিমন্ত মামারে কিতা কইতাম, তাইন তো মুখ্যমন্ত্রীর যোগ্য না, তাইন প্রধানমন্ত্রীর যোগ্য। আমরা দোয়া করি আর তাইন প্রধানমন্ত্রী অউক্কা। রাইজ, ইখান বহুত বড় মাত, বুঝছো না নি? কত খুশ তারা, বাঁশর কাম করইন, কিন্তু মানে আমার ঘর আবার হামাইছে না আর কি, ও বাড়াবাড়ি করের, পেমেন্ট লাগাইয়া তো হামাই যিবো দুই। হামাই যিবো না নি? এরা মানুষ বহুত খুশি। দেখো, আইজ তারা মানে ঘর আইন পাইতরা, বুঝছো না নি? কিতার লাগি এখন আমরার হিমন্ত মামারে তারা কইতরা, মুখ্যমন্ত্রীর যোগ্য মানুষ নায় তাইন, তাইন অইছইন প্রধানমন্ত্রীর যোগ্য মানুষ, বুঝছো না নি? গতিকে রাইজ, আশা করি আপনাইনতর ভিডিওগু ভালা লাগবো। আর আইজকে যে ই যেগু আমরা যে রাইজরে দেখাইছি, আশা করি রাইজে বুঝবা। রাইজ প্লিজ, এরা মানুষ দেখো, মাত্র সিজনো তারা কাম করইন, আর কিছু কিছু মানুষে দাম দর করইন না। দাম দর করইন, দাম দর। দাম দর করলে কিলা লাগে মনো? ইটা তো দাম দর হকলে কেউ বুঝে আর কেউ বুঝে না। আচ্ছা। বুঝে না? যে বুঝে তো বুঝানি যায়, আর যে বুঝে না তো ফিসলামি করে, ইটা তো একটা বুরাও লাগে আর বালাও লাগে। কুনু মানষরে দাম দর করলেও বালা লাগে। আচ্ছা। আর কুনু মানষে তো বুঝিলায় আবার। আচ্ছা, আচ্ছা। আর কুনু মানষে বুঝে না, ও মুশকিলও না। তো এখন মানে ইটা আগে ইটা বিকিছে 10 টেকা স্কোয়ার, এখন 18 টেকা কইয়ালে রাগ করইন। আচ্ছা। ইটা বাঁশর যেন দাম বলিছে, তারা ইটা বুঝইন না, বুঝে না? আচ্ছা, আচ্ছা। ও অনো গিয়া থুড়া সমস্যা। তে আচ্ছা। বুঝবা, লাইলে তারাও বুঝবা, সময় আইবো। তে রাইজ, আমি আশা করি আমার ভাইয়াইন্তে অখান কইতা চাইতরা যেন তারা যে সময় মানে ইটা কাস্টমার আইন, আইয়ারলে মানে দাম দর করইন, তে তারা মনো একটা আর কি ফুর্তি লাগে না। কিতার লাগি তারা অত কষ্ট করি কাম করে, কাম করিয়া তারা 2-1 টেকা বেশ পায় না, তে তারা ফ্যামিলি কিলা চলতো। গতিকে রাইজ, আশা করি আপনাইনতে ই ভিডিওগু পছন্দ অইবো, আর বেশ বেশ করি শেয়ার মারিও। আর কেউ যদি এখন পর্যন্ত ফেসবুকো আমার ফলো করছো না, ফলো করিলিও, আর ইউটিউবো দেখলে সাবস্ক্রাইব করিলিও। আর ইলা ভিডিও দেখবার লাগি আপনাইনতে একমাত্র এইচ ব্লগো খালি পাইবায়। তোরা জিকার করবার লাগি চেষ্টা করমু যেন আপনারার মালিক কেমন বালা, অখান কইবা নি? আশা আল্লাহর হুকুম, মালিক বহুত বালা, ফার্স্ট ক্লাস মালিক। মাত অইলো কিতা জানো নি? ভাই, তোরা আগে দিয়াও চাই, আগে দিয়াও। মাত অইলো কত মালিক অকল আছইন, পয়সা দেইন না, পয়সা দেয় নি মালিকে? মালিকে মোটামুটি ঘাম হুকাইবার আগে, 4টার আগে আগে পয়সা দিলে। হাছাও নি ভাই? অয়, অয়। কোনোদিন 12টার লগে। পয়সার লাগি আমরার অসুবিধা নাই। আচ্ছা। কাম যতর করমু করিয়া যদি কই আরো থুড়া বেশ নিতা, তা অইবো, কুনু অসুবিধা নাই। মালিকর নাম কিতা? আতাবুর রহমান। বাড়ি কানো? বাড়ি শাহপুর। আচ্ছা, আচ্ছা। আর আপনারার দোকান ইখান কুন খানো? আমরা জয়নগর আমবাড়ি রাস্তার। আমবাড়ি রাস্তা। মানে ইনো মানে কিছু কম রেটে পাওয়া যায় নি? একদম হোলসেল, একদম হোলসেল ইনো। হোলসেল। একদম হোলসেল। শাবাশ। রাইজ বহুত হোলসেল। আচ্ছা, হে মালিক আইছইন। ভাই, ভাই, ও ভাই, ও ভাই, আপনার যে হকলে, মানে ওয়ার্কার হকলে, অনো সামনে আইও ভাই, সামনে আও, অনো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আসসালামু আলাইকুম। বাহ, ওয়ালাইকুম সালাম। আপনে তো যে চিকনা রে বো। আচ্ছা, হুনো। আচ্ছা, হুনো, এখন মানে অউ যেন আপনার যে ওয়ার্কার যেরা কাম কররা, আপনার তো খুব তারিফ করছইন, ই বিষয়ে আপনে কিতা কইবা? আপনার ওয়ার্কার এরা কিলা? জি, আমি তো তারার ওয়ার্কার কইতে চাই না, কারণ চাচা হিসাবে কাম কররা, নিজর দোকান ভাবিয়া কাম করো, আর আমিও আছি তুমাতার লগে, তারারে কামর মানুষ কইতে আমার শরম করে, বুঝছো না নি? আচ্ছা। কারণ চাচা হিসাবে কুনু সময় দোকান দাকান তারার টাইন দিয়া যায়গি, হিসাব কিতাব তারা করইন, তারা বাঁশ টাশ বেচিলে পয়সা তারা নেইন, বাদে আমি যদি কুনুদিন আই না, বিকালে তারা বাটিয়া নেইন কামর পয়সা, বাদে বাদর দিন আবার পরে হিসাব দেইন। আপনে মানে খুব খুশি মনে হয় এরা মানুষ? জি, আমি পুরা খুশি। আচ্ছা, ইলা কুনু রাইজরে মেসেজ দিতে চাইবা নি, ইলা দোকানদার অকলরে যেন ইলা, মানে যেলা আপনে আর কি, কমর তুলবার আগে পয়সা দিলেন, ইলা বহুত দোকানদার হয়তো থাকতে পারইন যেন মানে বাঁশ দোকানি পয়সা পাইন না বা যে করইন না। আমি অখান কইতে চাই যে তারা কাম করইন 2 টেকা পাইবার লাগি। হ্যাঁ। অখন তারা যদি সময় মতো পয়সা দেইন না, তে তো বাদে দেবার কুনু গুণ নাই, কারণ তারা দিন হাজিরা করে যাইতে অউ পয়সা দিন চাউল ডাইল নে। যদি আমি তারারে পয়সা দেই না, তে তারা উপাস যাইবো। হয়। ইখান একদম হাছা, কারণ তারা অনো কাম করের, ইলা না তো অনো করের, হনো করের, ইলা না। হ্যাঁ। অউ আমার অনো কাম কররা যাইতে আমি বিকালে তারারে টেকা দেই, তারা অউ চাউল ডাইল লইয়া যাইতে নেইন। অউ গিয়া খানি আর নাইলে নাই। ভাই, বহুত ভালা লাগছে যে আপনে আপনার লাখান একজন ওনার, আপনার লাখান একজন মানে, তারা মাজন পাইছইন, ইখানর লাগি আমি নিজে উৎফুল্লিত। এই খুশ আপনার মাত হুনিয়া, বুঝছইন? খুব ভালা লাগছে, খুব ভালা লাগছে। আমরার দর্শকরে জানাইয়া দিবা নি আপনার ইনোর কিলা ফেসিলিটি বা কিলা বেড়ুর যেটা বা দোকানর? আমার ইনো তো ফেসিলিটি মানে তো ফার্স্ট ক্লাস একদম। First class. একদম হোলসেল রেটে বেশি। হ্যাঁ। এর বাদে দামও কম বেশ আমি বেশি করি। আচ্ছা। 1500 টেকার কাম অইলে ধরিলাও 1080 টেকা, 70 টেকার কাম অইলে বাকিগুন মাফ। আচ্ছা। এর বাদে বাকি। আচ্ছা। বাকি মানে কুনু সুরত খালি কামর টেকাগুন দিলে অইবো, মানে যেরা যে কাম করইন, তারার অগুন দিলে অইবো, আর বাকিগুন থুড়া দেরিতে দিলে অইবো। আমার বেশিরভাগ বাকি, দোকান খুলবার 3 মাস অইছে, প্রায় 15-20 হাজার টেকা মানষর তলে আছে। আমি তো তারারে কইছি, যেবলা পাও দিও, আমি ইলা তো একদম খুজতাম না। রাইস, ইটা তো অফার আছে, খালি ওয়ার্কারর পয়সা দেও আর ব্যাট লইয়া যাও, কুনু জাতর অসুবিধা নাই, বুঝছো না নি? আর খুব ভালা লাগছে ভাই, আপনার মাত হুনিয়া খুব ভালা লাগছে, আশা করি মানে রাইজরও ভালা লাগবো। তে আইজকুর, জি, জি, কউক্কা। আমি দোকান খুলছি মানে রাইজর সুবিধার লাগি। রাইজর সুবিধার লাগি, কারণ আচ্ছা ভাই, মানে ই যে দোকানটা করছইন যেন, দোকান করি আপনার কুনু ফায়দা অর নি? ফায়দা মানে আমার তো ফায়দার দরকার নাই, কম অইলেও অইবো। মানে আমার যে জয়নগর মানুষ, জয়নগরর বেলেগ গাঁও আছে না নি, আইয়া দোকান থাকি সামান নেইন, তারাও খুশ অইলে অইছে। তারা কম রেটে পাইন, বাকিও পাইন, খুব খুশ অইয়া যায়। আচ্ছা, আচ্ছা। আমারও থুড়া থুড়া বাড়য়। অখন না বাড়াইলে দেখো, অখন গাড়ি লইয়া আয়, তারা চা খরচ, মুখ খরচ আমার আছে না নি, অগুন বাড়াইলে অইবো। আচ্ছা, শুক্রিয়া ভাই, বহুত ভালা লাগছে, ভালা লাগে। আশা করি সারা ভিডিও ভালা লাগবো।